와우, 나 쪽파 좋아하잖아. 음. 강된장. 맛있겠다. 맞지? 먼저 대파를 총총 채 썰어줄게요. 프라이팬에 데핀 삼겹살을 먹고 싶은 양만큼 다 넣어주세요. 썰어놓은 대파를 넣어주고 미양 쭉쭉 세펌핑하고 굴소스 2스푼, 고춧가루 1스푼, 콩나물 2줌 넣고 약불에서 5분 정도 익혀주면 벌써 완성됐네? 취향에 따라 계란과 쪽파, 고소한 참기름 넣고 마지막으로 후추랑 통깨까지 뿌리면 완벽해!